Hi, this is Maulika. Welcome to my channel Sahasra Fashions. This is my first online video andi. Ma daggara imitation jewelry, 1 gram gold jewelry, fancy items, sarees, all varieties available andi. Evaraina first time ma video chustunnataithe subscribe cheskondi, mee friends and family tho share cheskondi. Ee roju manam chudaboye items मैट फिनिशिंग हारालु नेकलेस चूद्दाम इदिगोंडी मनं फर्स्ट मनं चूडबोये आइटम मैट फिनिशिंग अंडी लांग हारमु इदिगोंडी एंत बागुंदो अनकट फिनिशिंग वच्चिंदंडी मैट फिनिशिंग लो मनकु अनकट स्टोन वच्चिंदी बिग पेंडेंट उंटुंदी लक्ष्मीदेवी उंटारु इक्कड ఇక్కడ చిన్న ఇవన్నీ రూబీస్ అండ్ అన్కట్స్ అండ్ గ్రీన్ కలర్ మీకు కనిపిస్తుంది కదా గ్రీన్ కలర్ స్టోన్ లెంగ్త్ చూడండి ఇంత పెద్దగా ఉంటుంది ఇయర్రింగ్స్ సేమ్ ఇయర్రింగ్స్ కూడా సేమ్ ఆ లాకెట్ లో వచ్చేలాగానే అమ్మవారు పైన ఉంటారు కింద మొత్తం 2 పీకాక్స్ వస్తాయి కింద గ్రీన్ కలర్ స్టోన్ కి చుట్టూ अनकट स्टोन वस्ता चूस अनकट स्टोन क्लवर् उ कर्ल्स वे पर्ल्स वे दी रिमूवे रूबी यानी ग्रीन यानी कावाली मन मेकिंग इवानी ओवराल लुक् फुल सो चूस दीन कास्ट वो 2500 अंडी 1000 रूपी अबोव अच्छे फ्री शिपिंग अंडी एनी आइटम 1000 रुपीस फ्री शिपिंग उंटुंदी मल्ली ओकसार चेप्तुन्नानु मैट फिनिशिंग अंडी इदी सीजेड गादु माइक्रो प्लेटेड आइटम गादंडी मैट फिनिशिंग मीकु लाइफ चाला एक्कुव उंटुंदी कलर बोडं गानी अलांटि ए प्रॉब्लम उंडदु प्रीमियम मैट फिनिशिंग आइटम अंडी इदी ओके नेक्स्ट मनं चूडबोये आइटम नेक्स्ट मनम चूडबोये ऐटम इंदाक मैट फिनिशिंग चूसाम कदंडी इदी सीजेड फिनिशिंग कापोते स्टोन मात्रम अनकट स्टोन वस्तुंदंडी लाकेट एंत क्यूट गुंदी चूडंडी लाकेट दीन इयरिंग्स कूडा चाला चाला बागोच्चाई बुट्टा वच्चिंदंडी सेम अनकट सेम अनकट लाने वस्तुंदी सेम गोल्ड फिनिशिंग लाने उंटुंदी चूडंडी अनकट स्टोन वस्ताई चुट्टू मिडिल ग्रीन कलर स्टोन किंद मोत्तम मेमो अनकट स्टोन वस्ताई पैना रूबी स्टोन बुट्टाल की पर्ल्स वस्ताई सेम अलाने किंद दी लॉकेट की पर्ल्स वस्ताई किंद रूबी स्टोन पैना नेमो ग्रीन कलर स्टोन फिनिशिंग मात्रम चाला बागुंटुंदी नाइट पार्टीस की गानी अला वेसुकुंटे गनक चाला लुक् वस्तुंदी लेंथ मात्रम चूसुकोंडि लांग लेंथ एवरकैना कावाली अनुकुने वाळ्ळु स्क्रीन शॉट तीसुकोंडि दीन प्राइस वच्चेसि 2000 अंडि नेक्स्ट मनं चूडबोये ऐटम मैट फिनिशिंग लो शॉर्ट नेक्लेस अंडि इदि इंदाक मनं लांग चूसां कदा इदी शार्ट नेक्लेस चाला नीट फिनिशिंग अंडी ओकसारी मीरु अब्जर्व चेस्ते ओक स्मॉल फ्लवर् वस्तुंदी इक्कड 2 पीकॉक्स वच्चायि मीरु अब्जर्व चेशारा 2 पीकॉक्स वच्चायि ओक मैंगो षेप वस्तुंदी मी किंद इट्ला ड्रॉपलेट्स वस्तायि 3 ड्रॉपलेट्स वस्तायि अवि रूबी स्टोन अंडी इदी प्लास्टिक स्टोन कादु रूबी स्टोन మీకు ఇలానే ఫ్లవర్స్ వచ్చాయి ఇక్కడ ఒక చిన్న బిగ్ ఫ్లవర్ ఉంది దాని తర్వాత సేమ్ పీకాక్ దాని తర్వాత 4-5 స్మాల్ ఫ్లవర్స్ ఉన్నాయి ఇది మొత్తం అన్కట్ స్టోన్ అండి మీకు సీజెడ్ గాది ఇది అన్కట్ స్టోన్ దీని ఇయర్రింగ్స్ కూడా చాలా బాగుంచే ఒకసారి చూడండి సేమ్ ఇందాక ఇక్కడ పీకాక్ వచ్చింది కదా సేమ్ అదే పీకాక్ స్టడ్ టైప్ వచ్చి కింద ఫ్లవర్స్ వచ్చాయి ఇదిగోండి
पीकॉक वच्ची किंद फ्लावर्स वच्चिंदी चिन्न ड्रॉपलेट हैंगिंग अवुतुंदी इदी नेक अंडी नेक पीस इदी చిన్న చిన్న అకేషన్స్ కి దేనికైనా మీరు వేర్ చేసుకో వేరే వేర్ చేయొచ్చు దీని ప్రైస్ వచ్చేసి 1200 ఫ్రీ షిప్పింగ్ అండి ఎవరికైనా ఈ ఐటమ్ కావాలి అని అనుకున్న వాళ్ళు స్క్రీన్ మీద మా నెంబర్ వస్తుందండి దానికి ఇలా సేమ్ స్క్రీన్ షాట్ తీసుకోండి ఈ ఐటమ్ కావాలి అనుకునే వాళ్ళు గనుక ఇలానే స్క్రీన్ షాట్ తీసుకొని మాకు సెండ్ చేయండి 1000 రూపీస్ అబో ఉన్నవి ఫ్రీ షిప్పింగ్ అండి 1200 కాబట్టి ఇది కూడా సేమ్ ఫ్రీ షిప్పింగ్ లో మీకు వచ్చేస్తుంది ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్ ఉంటుందండి ఓకే నెక్స్ట్ మనం చూడబోయే ఐటమ్ అగైన్ షార్ట్ నెక్లెస్ అండి ఇది ఫుల్ నెక్ కి వస్తుందండి మొత్తం ఇందాక చూపిస్తుందేమో మీకు కొంచెం కిందకి వస్తుంది దానికి బ్యాక్ చైన్స్ కావాలంటే మీకు చైన్స్ యాడ్ చేసుకోవచ్చు చైన్ వేసి ఇస్తాను ఒకవేళ చైన్ వద్దు థ్రెడ్ కావాలి అనుకునే వాళ్ళకు కూడా నేను థ్రెడ్ అరేంజ్ చేసి ఇస్తాను సేమ్ ఇది కూడా ఇదేమో నెక్ కండి ఇది టోటల్ ఒకసారి దగ్గర నుంచి అబ్జర్వ్ చేయండి టోటల్ పీకాక్స్ ఇది కూడా మ్యాట్ ఫినిషింగ్ మీకు టోటల్ పీకాక్స్ తో నెక్ చుట్టూ వస్తుందండి కింద కూడా మీకు పర్ల్స్ రాకుండా గోల్డ్ బాల్స్ చూసారా కర్బూజా బాల్ వచ్చింది టోటల్ గా మీకు ఇయర్ రింగ్స్ కూడా ఇలానే వస్తుంది సేమ్ ఒక పీకాక్ వచ్చి చిన్న డ్రాప్లెట్ అది కూడా గోల్డ్ కలర్ డ్రాప్లెట్ వస్తుంది కర్బూజా బాల్ వస్తుంది దీనికి కూడా మీకు చైన్ కావాలి అనుకుంటే చైన్ వేసుకోవచ్చు థ్రెడ్ కావాలి అనుకుంటే థ్రెడ్ వేసుకోవచ్చు దీని ప్రైస్ కూడా సేమ్ 1200 ఫ్రీ షిప్పింగ్ మీకు కావాలి అనుకునే వాళ్ళు స్క్రీన్ మీద కనిపించే నెంబర్ కి ఇలా స్క్రీన్ షాట్ తీసుకొని మీరు పంపించండి 1000 అబౌ ఫ్రీ షిప్పింగ్ ఆల్ ఓవర్ ఇండియా మీరు ఐటమ్ ఉండాలి స్క్రీన్ షాట్ స్క్రీన్ మీద ఈ నెంబర్ వచ్చేలాగా మీరు స్క్రీన్ షాట్ తీసుకోండి ఓకే మనం నెక్స్ట్ ఇంకొక ఐటమ్ చూద్దామండి నెక్స్ట్ మనం చూడబోయే ఐటమ్ చౌకర్ మినీ చౌకర్ చూడండి ఎంత బాగుందో రామ్ పరివార్ లాకెట్ వచ్చింది ఇది కూడా మ్యాట్ ఫినిషింగ్ ఒక చిన్న మీరు క్లియర్ గా చూస్తున్నట్టయితే రాముడు సీత లక్ష్మణుడు హనుమంతుడు కూడా ఉన్నారు రామ్ పరివార్ లాకెట్ వచ్చి ఒక చిన్న బాక్సెస్ వచ్చి దాని చుట్టూ అన్కట్ స్టోన్స్ వస్తాయి ఇక్కడ పీకాక్స్ వచ్చాయి చూడండి మిడిల్లో ఒకటి గ్రీన్ ఒకటి మెరూన్ రూబీలో పచ్చ వచ్చి మిడిల్లో మీకు పీకాక్ వచ్చింది కింద అన్ని పర్ల్స్ వచ్చాయి మీకు సైడ్స్కి మంచిగా చైన్ కూడా ఇచ్చారు మీకు ఇది వద్దు అనుకుంటే థ్రెడ్ కూడా అరేంజ్ చేసుకోవచ్చు నో ప్రాబ్లం ఎట్లయినా మీరు యూజ్ చేసుకోవచ్చు ఇది ఫుల్ నెక్కి వచ్చేస్తుందండి ఇది దీనికి చెప్పాలంటే మంచి స్టడ్స్ ఓన్లీ స్టడ్స్ లాగా ఇవ్వచ్చు కానీ దీనికి వచ్చింది మాత్రం బుట్ట ఎంత నీట్గా వచ్చింది చూడండి యాక్చువల్గా ఓన్లీ బుట్ట ప్రైసే మీకు 550 అలా ఉంటుంది మీకు టోటల్ ప్రైస్ వచ్చేసి సేమ్ ఇది కూడా అంతే అండి 1200 ఫ్రీ షిప్పింగ్ ఆల్ ఓవర్ ఇండియా మీకు ఎక్కడికైనా సరే 1000 అబోవ్ అవుతే ఫ్రీ షిప్పింగ్ ఫస్ట్ నుంచే చెప్తున్నాను కదా ఇలా స్క్రీన్ షాట్ తీసుకోండి కావాలి అనుకునే వాళ్ళు మీ స్క్రీన్ మీద కనిపించే నెంబర్కి వాట్సాప్ చేస్తే మీకు ఐటమ్ పంపిస్తాను ఓకే నెక్స్ట్ మనం చూడబోయే ఐటమ్ చౌకర్ అండి మినీ చౌకర్ దీనికి కూడా చూడండి ఒకసారి దీంట్లో మనం మీరు దగ్గర నుంచి చూస్తే మ్యాట్ ఫినిషింగ్ వచ్చింది ఇక్కడ జీజే పాలిష్ అని మీకు బ్యాక్ సైడ్ నుంచి మాత్రం మీకు అంతా గోల్డే ఉంటుంది ఫ్రంట్లో మాత్రం ఓన్లీ ఈ పార్ట్ వరకు మిడిల్ పార్ట్లో మాత్రం మీకు సిల్వర్ షేడ్ వచ్చింది చూడండి అబ్జర్వ్ చేస్తున్నారా సిల్వర్ షేడ్ వచ్చింది ఇక్కడ ఒక 2 పీకాక్స్ వస్తాయి ఇదేంటంటే ఇక్కడ మిడిల్లో కూడా వచ్చింది చూడండి సిల్వర్ స్టోన్ లాగా ఇప్పుడు మనకేంటంటే సిల్వర్ కొంచెం బాగా ఫ్యాషన్ ఉంది కదా సో దీంట్లో అలా వచ్చేసింది సేమ్
as usual కింద డ్రాప్స్ మన పర్ల్స్ తో డ్రాప్స్ వచ్చాయి ఇది కూడా నెక్ కు వస్తుంది దీనికి కూడా బుట్టా వచ్చిందండి చాలా బాగున్నాయి బుట్టా కూడా ఇక్కడ పీకాక్స్ వచ్చింది కదా ఓన్లీ స్టడ్ టైప్ స్టడ్ మీదనేమో పీకాక్ వచ్చింది కిందన్ని బుట్టాకి హ్యాంగింగ్స్ వచ్చాయి సేమ్ పర్ల్స్ హ్యాంగింగ్ వచ్చాయి ఈ చుట్టూ కూడా మీకు ఇక్కడ బ్యాక్ సైడ్ రాదండి బుట్టాకి ఓన్లీ ఫ్రంట్ సైడే వస్తుంది మీకు దీని కాస్ట్ వచ్చేసి ఓన్లీ 1200 సేమ్ ఇన్నకలానే కనిపిస్తుంది దీని కాస్ట్ వచ్చేసి సేమ్ 1200 ఫ్రీ షిప్పింగ్ మీకు కావాలి అనుకునే వాళ్ళు ఒకసారి ఇలా స్క్రీన్ షాట్ తీసుకోండి 1200 ఫ్రీ షిప్పింగ్ ఆల్ ఓవర్ ఇండియా మీకు ఎక్కడికైనా సరే 1200 ఫ్రీ షిప్పింగ్ లో వచ్చేస్తుంది స్క్రీన్ మీద మా నంబర్ కనిపిస్తుంది మా నంబర్ డిస్‌ప్లే అవుతుందండి దీనికి Google Pay Phone Pay ఓన్లీ ఈ 2 మాత్రమే అవైలబుల్ అండి మీరు పేమెంట్ చేసుకోవాలి అనుకుంటే సేమ్ నంబర్ కి Google Pay ఆర్ Phone Pay ఓకే అండి ఇప్పటివరకు మీకు చూసిన ఐటమ్స్ అన్ని మీకు నచ్చాయనే అనుకుంటున్నాను ఒకవేళ నచ్చినట్లయితే ఒక లైక్ ప్లేస్ చేయండి సబ్స్క్రైబ్ చేసుకోండి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ తో షేర్ చేయండి COD ఆప్షన్ లేదండి COD నాట్ అవైలబుల్ మీకు ఏదైనా ఐటమ్ నచ్చినట్లయితే గనక స్క్రీన్ మీద కనిపించే నంబర్ కి వాట్సాప్ ఒకసారి చేయండి పేమెంట్ అనేది గూగుల్ పే ఆర్ ఫోన్ పే అండి ఓకే అండి నెక్స్ట్ టైం మళ్ళీ మీ ముందుకి కొత్త వీడియోతో వస్తానండి చాలా వెరైటీస్ న్యూ వెరైటీస్ డైలీ వస్తూ ఉంటాయండి మన దగ్గరికి నేను డైలీ వీడియో తీసి పెట్టడానికి ట్రై చేస్తానండి ఓకే థాంక్యూ